슈윙 앤 매직 앵글리시 오늘은 신선학교 개교 기념일에 선생님들을 위해 연극을 하기로 했지 제비뽑기로 역할을 정한다고? 뭐 좋아 난 어차피 왕자를 뽑을 테니까 어디보자 일단 내 역할이 뭔지 봐볼까? 으가 이런 신데렐라? 잠깐만 이게 뭐야 나처럼 멋진 남자가 여장이라니 게다가 홀팽 뚱팽 연극을 핑계로 날 이렇게 막대해 더 열심히 할게요 마술처럼 슬슬 터지는 신기한 슈윙의 매직 잉글리시 오늘 배워볼 문장이야 더 열심히 할게요 영어로 배워볼까? I'll try harder 잘 못 들었다고? 좋아 다시 한번 들려주지 I'll try harder 자 그럼 이번엔 다 같이 한번 I'll try harder 처음에는 맡은 역할이 마음에 안 들어서 그만두려고 했지만 끝까지 하길 잘했어 내 연기력 덕분에 이번 연극이 살았잖아 처음에는 하기 싫고 포기하고 싶었던 일도 열심히 최선을 다하면 좋은 결과가 온다는걸 이 슈윙 님도 이번 연극을 통해 알게 됐다고 노력해서 안되는 일은 없다 슈윙의 매직 잉글리시 이거 이거 아무래도 타오보단 내가 하는게 더 나은데 그럼 오늘의 표현 마지막으로 들어보면서 이번 시간은 안녕 다음에 또 보자고 더 열심히 할게요 I'll try harder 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 I'll try harder